구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 눈물 꿈은 감정의 해소, 슬픔, 기쁨, 혹은 억눌린 감정을 나타내는 꿈으로 종종 해석됩니다. 실제로 눈물이 흘러나오는 상황에 따라 그 의미는 다양하게 해석되며 내면에 쌓인 감정을 나타내기도 하고 억눌렸던 슬픔이나 고통을 꿈에서 해소하는 경우가 많습니다. 또한 눈물 꿈은 단순히 슬픔을 의미하기보다는 무언가를 받아들이고 감정을 정화하려는 내면의 시도로도 볼 수 있습니다. 눈물 꿈은 감정의 배출과 관련이 깊으며 특히 일상에서 겪는 스트레스나 억눌린 감정을 해결하고 싶은 마음이 꿈속에서 눈물로 표출될 수 있습니다. 눈물은 억눌린 감정이 해소되는 것을 의미합니다. 일상에서 고통스럽거나 슬픈 상황에 놓여 있다면 꿈속에서 눈물을 흘리며 감정을 분출하는 경우가 많습니다. 이는 일상에서 표현하지 못한 감정이 꿈을 통해 나타나는 것입니다. 눈물이 반드시 슬픔만을 나타내지는 않습니다. 꿈속에서의 눈물은 기쁨의 상징이 될 수도 있습니다. 감정이 복받쳐 올라 눈물을 흘리거나 사랑하는 사람과 함께 기뻐하는 장면이 꿈에 나타난다면 이는 현재 자신의 삶에 만족하고 있거나 기쁜 일이 생길 가능성을 예고하는 꿈으로 해석될 수 있습니다. 눈물 꿈은 때로는 새로운 시작이나 감정적으로 성장하는 과정의 일환으로 나타나기도 합니다. 고통을 경험하고 그 후 다시 일어서는 과정에서 눈물을 흘리는 꿈을 꾸는 경우가 있습니다. 이는 개인적으로 힘든 시기를 극복하고 나아가려는 자신을 상징하기도 합니다. 자신이 눈물을 흘리는 꿈은 억눌린 감정이나 스트레스를 해소하고 싶은 내면의 욕구를 나타냅니다. 이 꿈은 감정적으로 어려운 시기를 보내고 있다면 자신을 이해하고 다독이려는 신호로 볼 수 있습니다. 또한 삶의 어느 순간에서 벗어나고 싶은 마음이 꿈에 투영되기도 합니다. 꿈 속에서 다른 사람을 보며 눈물을 흘리는 장면은 그 사람에 대한 걱정이나 애정을 나타냅니다. 이는 꿈 속 인물과의 관계나 그 사람에 대한 감정이 깊어지거나 변화될 가능성을 나타낼 수 있습니다. 감동을 받아 눈물을 흘리는 꿈은 내면에서 이미 기쁨이나 만족감을 느끼고 있음을 뜻합니다. 이는 꿈꾸는 사람이 자신이 처한 상황에 대한 감사를 느끼고 있거나 만족스러운 삶을 살고 있음을 반영하는 것입니다. 기쁨에 겨워 눈물을 흘리는 꿈은 좋은 소식을 예고하는 경우가 많습니다. 이러한 꿈은 특히 소망하고 있던 일이 성취되거나 예상하지 못한 행복한 일이 발생할 가능성을 상징합니다. 꿈 속에서 자신의 슬픔을 통제할 수 없는 상태로 울고 있는 경우는 현실에서 억눌렸던 슬픔이나 괴로움이 표출된 것입니다. 이는 일상에서 충분히 풀어내지 못한 감정들이 쌓여 꿈에서 해소되는 것으로 볼 수 있습니다. 살해 1. 가족과의 이별 후 울었던 꿈 어떤 사람은 가족과의 갈등으로 인해 이별을 겪은 후 꿈에서 가족과 다시 만나는 꿈을 꾸고 눈물을 흘렸습니다. 꿈에서 가족과 함께하며 서로 화해의 눈물을 흘렸고 이는 그가 가족과의 관계 회복을 원하고 있음을 뜻했습니다. 실제로 그는 이후 가족에게 화해를 요청했고 꿈이 계기가 되어 관계가 회복되었습니다. 살해 2. 중요한 시험을 앞둔 학생의 눈물 꿈 시험을 앞두고 큰 스트레스를 겪고 있던 한 학생은 꿈에서 시험 결과가 나와 자신이 우수한 성적을 받아 기쁨의 눈물을 흘렸습니다. 이 꿈은 그에게 자신감을 주었고 꿈에서 느낀 기쁨과 자신감을 현실에서도 느끼며 시험을 잘 치를 수 있었습니다. 살해 3. 새로운 직장을 앞둔 직장인의 눈물 꿈 새로운 직장에 입사하게 된 한 사람은 입사를 앞두고 긴장과 걱정이 많았는데 꿈 속에서 눈물을 흘리며 자신의 불안을 해소했습니다. 이 꿈은 그의 긴장을 풀어주는 계기가 되었고 새 직장에서 잘 적응할 수 있었습니다. 꿈을 통해 자신의 내면을 안정시킬 수 있음을 깨닫게 되었습니다. 살해 4. 사랑하는 사람을 잃고 눈물을 흘리는 꿈 사랑하는 사람과의 이별 후 꿈에서 눈물을 흘리는 꿈을 자주 꾸던 한 사람은 꿈에서 눈물을 흘릴 때마다 그 사람을 떠올리며 슬퍼했습니다. 이는 그가 아직 그 사람을 떠나보내지 못했음을 반영하는 것이었고 시간이 지나면서 그 꿈을 통해 점차 감정을 해소하고 마음의 평안을 찾아갔습니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 흘리는 꿈 근심 걱정이 사라지고 축하받을 일이 생긴다. 한자는 병이 호전된다. 사람의 시신 앞에서 자신만 울고 다른 사람은 울지 않고 있는 꿈 금전적으로 자신에게 좋은 일이 생기게 되거나 재물이 들어오게 될 일권을 얻게 된다. 하염없이 눈물을 흘리고 울고 있는 꿈 남에게 자신을 과시하거나 경사스러운 일이 있게 된다. 다른 사람이 눈물 흘리는 것을 보는 꿈 다른 사람에게 사기나 속임을 당하게 되거나 다른 사람으로 인해 불만스럽거나 불쾌한 일을 경험하게 된다. 만약 꿈 속에서 다른 사람이 큰 소리를 내며 울었다면 다른 사람으로 인해 극심한 스트레스를 받거나 불쾌한 경험을 하게 된다. 눈에서 눈물이 계속해서 나는 꿈 다른 사람으로 인해 감동적인 일을 경험하게 되며 가족과 그 기쁨을 나누게 된다. 또는 경사스러운 일로 다른 사람에게 자랑할 일이 생긴다. 다른 사람이 우는 것을 보고 자신도 따라 우는 꿈 다른 사람을 이해해줘야 하거나 그 사람의 상황을 헤아려줘야 할 일이 생긴다. 마음은 슬픈데 눈물이 나오지 않는 꿈 마음 속으로 스트레스가 쌓여 무척 심적 고통을 당하게 된다. 연인이 눈물을 흘리며 슬퍼하는 꿈 불가피하게 서로 갈 길을 찾아 떠나거나 이별하게 되는 상황에 놓이게 된다. 스카프에 눈물이 얼룩져 있는 꿈 사랑에 울고 웃는 아름다운 추억 속으로 기억만 남긴 채 어디론지 사라진다. 괴신 불쾌 헤어짐 불안 초조 질경 사랑의 찌꺼기 등이 있다. 하염없이 눈물을 흘리는 꿈 사업 작업 일거리 소망 희망 진실 예언 성찰 창조 변화 기다림 소식 정보 감정 등을 상징한다. 어려움 속에 기쁨과 슬픔이 상반된다. 하얀 손수건으로 눈물을 닦으며 손짓을 하는 꿈 삶이란 기쁨 속에 눈물을 흘리고 슬픔 속에 즐거움이 있듯이 기로애락은 삶의 인생 독본이기도 하다. 상대방이 눈물을 흘리는 것을 본 꿈 상대방으로 하여금 불만을 갖게 되고 불쾌한 감정이 생긴다. 종이에 눈물이 떨어져 글씨가 되는 꿈 새로운 문예작품을 창작하여 출품하게 된다. 슬퍼서 눈물을 똑똑 흘리는 꿈 시간이 지나도 기뻐할 아주 좋은 일이 생기고 다른 사람에게 자기자랑이나 칭찬받을 일이 생긴다. 하얀 손수건에 눈물이 떨어져 얼룩지는 꿈 어떤 사건 내용이 일문교연하게 드러나게 되고 이에 상응한 신상필벌이 곧 떨어지게 된다. 반흉반기, 명암, 기쁨 속에 슬픔 등이 있다. 상대방이 눈물을 흘리는 꿈 어떤 어려운 환경을 직접 답사하여 가부간의 사실을 알게 된다. 눈물을 질질 짜는 꿈 어떤 일에 힘든 구비마다 무척 어려움을 겪게 된다. 지지부진, 알력이 있다. 돈비된 정액을 처리하기 곤란하거나 불쾌한 기분이 된 꿈 여러 방면으로 손실을 가져오게 된다. 기뻐서 우는 꿈, 기뻐서 눈물을 흘리는 꿈 오랫동안 만나지 못했던 반가운 사람을 만나게 된다. 자기 자신이 너무나 슬프게 생각되어 울고 짖는 꿈 오랫동안 복잡했던 문제들이 말끔하게 해결되어 큰 기쁨을 누린다. 사람의 시신을 앞에 두고 다른 사람과 같이 우는 꿈 유산, 사업자금 등 금전적인 문제로 다른 사람이 자신을 해하기 위해 모함, 반교, 사기 등의 간특한 일을 꾸미게 된다. 사람의 시신 앞에서 다른 사람이 울고 있는데 자신만 울지 않는 꿈 자신에게 돌아올 이권을 다른 사람에게 빼앗기게 되거나 유산, 사업자금 등의 재물이 다른 사람에게 가게 된다. 손수건으로 눈물 닦는 꿈 자신의 답답한 상황을 글로 써서 주변에 알리게 될 기회가 생긴다. 머리를 엉망으로 풀어지고 얼굴에 피를 흘리는 여자가 자신에게 다가오며 오는 꿈 자신의 신변에 불운한 일이 생길 수 있다. 간혹 질병으로 고생하게 될 수도 있다. 울다가 멈추고 울다가 멈추는 것을 반복하는 꿈 자신이 울었던 횟수만큼 좋은 일이 생기게 되거나 좋은 일이 연이어 일어나게 된다. 죄를 미우치고 눈물을 흘리거나 크게 오는 꿈 자신이 이룩한 사업, 업적, 행적을 보고해서 만족한 반응을 얻는다. 눈물이 흘러서 웃기 쉬셨는 꿈 잔잔한 감동을 받을 일을 경험하게 되고 오랫동안 기쁨을 간직하게 된다. 젊은 여자가 흐느끼듯이 오는 것을 보는 꿈 좋지 못한 일이 생기게 되지만 해결방도를 찾지 못해 고심하게 된다. 눈물을 흘리지 않고 오는 꿈 좋지 못한 재난이나 불길한 액화가 겹쳐서 발생하게 된다. 눈물이 흘러 강과 바다가 되는 꿈 지금까지 마음먹었던 일들이 속 시원히 풀린다. 행제, 재물, 돈 연구, 문예창작, 수도, 기원 등이 길조이다. 돌아가신 부모님이나 조상이 눈물을 흘리며 오는 꿈 집안에 좋지 못한 불상사나 장애, 손실이 생기며 사업의 파탄 및 재물의 실패와 직장, 지휘, 명예훼손, 좌절, 알성 등 가장과 직속 상사에게 흉험이 닿고 굳은 일이 닥치게 된다. 흐느껴 오는 꿈 크게 소리 내지 못하고 훈을 끼며 오는 꿈은 자신의 소원을 이루게 되지만 다른 사람에게 알려지길 원하지 않게 된다. 또는 유명해지지는 않지만 원하는 일을 이루게 된다. 눈물이 하염없이 쏟아져 흐르는 꿈 큰 기쁨은 아니지만 잔잔한 기쁨이 오랫동안 계속될 꿈 크게 우는 꿈, 통곡하는 꿈 하는 일에 성공을 거두게 된다. 또는 다른 사람들이 부러워할 일이 생기거나 유명해지게 된다. 후련하게 울고 싶은데 속 시원하게 울지 못하고 찔끔거리며 오는 꿈 하는 일이나 추진하는 일의 마무리를 어중간하게 끝내거나 일의 처리가 야무지지 못해 삐집하게 생활하게 된다.